శ్రీమాత్రే నమ. రామ్ దత్తాత్రేయాయ నమ. హ్రీం భువనేశ్వరీ దేవి నమ. మనకి ఇంట్లో ధనధాన్యాలు వృద్ధి చెందడానికి కొన్ని తంత్రాలు ఉంటాయి. అవి కొన్ని ఈరోజు తెలుసుకుందాం. భరణి నక్షత్రం నందు దర్భగడ్డి వేళ్లను తెచ్చి ఒక ఎర్రని గుడ్డలో గుత్తిగా కట్టి దానికి దీప నైవేద్యాలు ఇచ్చి సింహద్వారానికి పక్కన కడితే ఆ ఇంట్లో ఇప్పుడు ధనధాన్యాలు వృద్ధి చెందుతూ ఉంటాయి. అలాగే పుబ్బా నక్షత్రం రోజుని దానమ్మ చెట్టు మీద ఉండేటువంటి బదనికని తీసుకుని ఆ బదనికి దీప నైవేద్యాలు ఇచ్చి నమస్కరించి ఇంటి యొక్క సింహద్వారానికి గాని వ్యాపార స్థలంలో అయితే వ్యాపారం వృద్ధి చెందడానికి వ్యాపార స్థలంలో ద్వారంకు ఉత్తరం వైపుగా కట్టిన యెడల వృద్ధి కలుగుతుంది. అలాగే హస్తా నక్షత్రం రోజుని వావిలి చెట్టు మీద ఉండేటువంటి బదనికని తీసుకొచ్చి, అంటే ఈ హస్తా నక్షత్రం రోజున తీసుకొచ్చినటువంటి బదనికని ధాన్య వృద్ధి కలగడానికి, అంటే ధాన్యపు కొట్లు ఉంటాయి కదా, వారికి ధాన్యం వ్యాపారం చేసేటువంటి వారికి బాగా ఉపయోగపడుతుంది. ఈ వావిలి చెట్టు మీద ఉన్నటువంటి బదనిక తీసుకొచ్చిన తర్వాత ధూపదీప నైవేద్యాలు ఇచ్చిన తర్వాత ఆ వ్యాపారం కొట్టు ఎక్కడైతే ఉందో ఆ కొట్టుకి సింహద్వారం మీద పెట్టినట్లయితే అక్కడ ధాన్యపు వ్యాపారం వృద్ధి కలుగుతుంది. శ్రీమాత్రే నమః.